తూర్పుగోదావరి జిల్లా రాజమహేంద్రవరంలో ఉగ్రవాద సానుభూతి పరులను జాతీయ దర్యాప్తు సంస్థ కస్టడీలోకి తీసుకుంది. కోర్టు అనుమతితో సెంట్రల్ జైలు నుంచి తీసుకువచ్చిన ఈ నిందితులను 5 రోజుల పాటు జాంపేట మహిళా పోలీస్ స్టేషన్లో ఎన్ఐఏ అధికారులు విచారించనున్నారు. గత మార్చిలో విజయవాడలో ముగ్గురు పట్టుబడగా వారిచ్చిన సమాచారంతో దేశవ్యాప్తంగా ఏపీ, తెలంగాణ సహా 8 రాష్ట్రాల్లో మొత్తం 13 మందిని పోలీసులు అరెస్ట్ చేశారు. వీరంతా ఐసీఎస్, అల్-ఖైదా వంటి ఉగ్రవాద సంస్థల భావజాలానికి ఆకర్షితులైనట్లు అధికారులు గుర్తించారు. దేశంలో ఏమైనా పేలుళ్లకు వీరు కుట్ర పన్నారా అన్న కోణంలో నిందితుల కాల్ డేటా, సోషల్ మీడియా ఖాతాల ఆధారంగా ప్రత్యేక ప్రశ్నావళి ద్వారా ఎన్ఐఏ అధికారులు ప్రస్తుతం ఆరా తీస్తున్నారు.